วัสดี จ่มหลาย เกิดมาจ่มบ่เจ้านี่ ไม่ก็บ่เว้านำซะดอก บ่เว้าก็ว่าบ่เว้า หันมาเวลา คันเฮาบ่เว้านำ หันมา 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 ก็บ่เว้านำ หันมา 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 คันเฮา ว่าหยังอยู่นี่ ว่าหยัง คันเฮา หันมา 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 ไป หันมา เรื่อยๆ เอาซะเด้ ห่วย เคยมีบ่พี่น้อง เมียเคียดให้ เคียดให้เมียคืน เอา หมายความว่าจั่งใด เห็นบ่ เห็นอยู่ หันหน้า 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 หันหน้าอยู่ สวัสดีค่ะ พบกับปูเด้อพี่น้องเด้อ เออ งานก็เสียงจ่มให้ลูกหลานคือเก่าหั่นล่ะ คนนี้จะเป็นตาซังหั่นล่ะ มื้อใดก็เป็นตาซัง มื้อใดเป็นตาฮักจังมื้อเนี่ย เป็นเน่าเป็นเหี่ย ซังหลายฮักหลาย สาธุ วันนี้นะคะเป็นเมนูลาบปลานะคะ ลาบปลาเปิ้งนะคะ พอดีไปจับปลามา พี่น้องก็สิได้เบิ่งคลิปอยู่นะคะ คลิปจับปลานะคะ ก็สิมีปลาเนี่ย ปลาปึงนะคะ มีผักกินกับ มีบักถั่ว มีอันกระจ้อน มะเขืออ่อนๆ เลย กระเทียม ขิงอ่อน ยังไงล่ะ น้ำผักมันจะในสวน ผักอีลำ ผักติ้ว ผักชี แล้วก็เครื่องนะคะ ก็จะมีพริกซอย ใบมะกรูด หอมแดงซอย ต้นหอม ผักชีนะคะ ซอย อันนี้ใส่ต้ม ข้าวคั่วค่ะ ข้าวคั่ว อันเก่าเอามาใส่ถ้วยไว้ อันนี้มันย้านบ่พอ พริกป่น ชูรส เกลือ น้ำปลา ใส่หยังอีกอยู่บ่ เอานี่ไปลวกค่ะ นั่นละแนวลวกค่ะน้อย ล้างข้างนอกบ่จัก เดี๋ยวไฟขึ้นอีกแน่ อันนี้ลุงดาบต้มเลยค่ะ แล้วเป็นจังไหนซิมมือก่อน แซ่บนะ ตัวปูว่าปรุงให้แซ่บนะ ส้มบ่ล่ะ พอดีแล้ว ใส่ลงอีกพอดีเลย เอาดันมาใส่อีก ดันนั่น เอามาหลายหน่วยอยู่ ต้มจิ้มปลาเปื่อยก็เหมือนกัน ลวกเนื้อปลาก่อนแล้วค่ะ แล้วจักสองน้ำ แล้วแซ่บก็แซ่บ น้ำมันเหลืองอ้อยๆ อยู่ อยากกินลาบปลา อยากกินลาบปลา ลาบหมูปลา ลาบหมูปลา เพราะว่าลาบปลา ลาบปลา ก็เลยว่า ไม่ เลยว่า เถียงกันอยู่หั่นล่ะคุณหมู อยากก็คือกัน กลับมาจากกรุงเทพฯ เด้อ สิมาเฮ็ดลาบปลาให้ โอ้ ตาเขียวใส่ โอ้ย อยากให้แพนกล้องไปหาคนถ่ายเด้ ลาบหมูปลา ตาเขียวเขียวเลย สิตาจะสั่งคนอยาก เอาไฟขึ้นนี่ติ มันฮ้อนฮ้อนเนี่ย จะฮ้อนจังได๋ล่ะ สิเร่งส่ำใดอีก ปลานี่ก็ต้ม หัวปลากับก้างปลานี่สองตัวพุ่นเลยนี่ มีเท่าใดต้มเบิด บ่คิดว่าสิเหลือไว้กินแหน่ ต้มให้หมู่ๆ บ่ ไว้ ไว้ ฝากไว้ ฝากความห่วงใยนะคะ รอน้ำเดือดก่อน จากสำนักงานตำรวจแห่งชาติ สถานีตำรวจภูธรสว่างวีระวงศ์ ตำรวจภูธรจังหวัดอุบลราชธานีนะคะ เคียดกันปานใดก็ฝากคือเก่าพี่น้อง ขับขี่ปลอดภัย มีวินัย ใส่ใจกฎจราจรค่ะ ขับรถยนต์ค่ะ เข็มขัดนิรภัย ขับมอไซค์ใส่หมวกกันน็อคนะคะ อย่าขับรถเร็วเกินกว่ากฎหมายกำหนดนะคะ ขับรถบ่เกิน 90 กิโลเมตรต่อชั่วโมง ไม่ใช้มือถือขณะขับรถนะคะ ให้คนนั่งข้างเบิ่งให้ก็ได้นะคะ คันกรีดไล่มากกับเป็นเหตุนะคะ รถอาจจะได้จอดกลางทาง เพราะฉะนั้น ล็อกรหัสไปคือลุงดาบ ถ้าประสดยังมาหุงโตอยู่ได้หยิบโซอยู่ ไม่ใช้มือถือขณะขับรถ แล้วก็ที่สำคัญเลยพี่น้อง เมาไม่ขับนะคะ เมาเป็นสาเหตุหลักๆ เลยในการเกิดอุบัติเหตุนะคะ แล้วก็ช่วงนี้หน้าฝนนะคะ ฝนตกนะคะ มันจะวิสัยทัศน์ในการมองเห็นบ่ดีนะคะ เพราะฉะนั้นนะคะ จะค่อยไปค่อยมา เปิดไฟหน้ารถนำนะคะ อันนี้ก็จักมันหยังดอก ถืกเขาเจ้าขับรถปาดหน้า เจ้าของก็ขี่อยู่ทางซ้าย เดี๋ยวเขาเจ้าก็ปาดหน้าจอดปึ๊บเลยอย่างเงี้ย เดี๋ยวแต่เจ้ารถคันงามเนาะ ข้อยรถคันเฒ่า อย่ามันเถาะกันเลยนะ ให้อภัย เห็นบ่นี่ คนใจเย็นนะนี่ ให้อภัยเขา คันบ่ให้อภัยมันก็สิเป็นนี่ คือมีคลิปแหละ ลงไปฮ้ายไปด่า ก็เป็นหยังเจ้าคือขับมาปาดหน้า เขาก็สิว่า อู้ก็เลยว่า เอาซ่างมันเถาะ เขาบ่แถมไฟเลี้ยวที่รุ่นนั้น จักเปิดบ่เปิด บ่ได้เบิ่งคัก แต่รถนั้นรุ่นรถหรูเลยแหละ ปาดหน้าปั๊บจอดปุ๊บเลย รถคันเป็นล้าน เขาบ่ได้แถมไฟเลี้ยวมาให้ ก็เลยบ่ได้เปิด จำได้ บ่จำ จำทะเบียนบ่ได้ จำได้รถสีฟ้า แบบประตูสองประตูอะ หรือเปล่า บ่มั่นใจ แต่ว่ารถหรูพอสมควร อู้ก็อยู่ทางซ้าย สิไปเช็คเงิน เช็ค ATM เขาโอนเงิน เขาโอนเข้าบัญชีมา บ่เงินเจ้าของดอก เขาฝากโอนเข้าบัญชีเจ้าของมา กดไปให้เขา กดไปให้อ้าย ก็เลยหาหม่องจอด ว่าสิจอดรถ กำลังสิไฟเลี้ยวว่าสิจอด ก็เห็นป้ายเขาตั้งไว้เนาะ จอดได้เฉพาะลูกค้า ก็ขับออกเท่านั้นตั๊ว บ่แม่นลูกค้าร้านเขาเนาะ เขาก็มารยาทดีๆ ขับออกไป เขารถปาดหน้าจอดปั๊บเลย อ้าว เขาอาจสิเป็นลูกค้าร้านนั้นก็ได้หรือเปล่าก็บ่ฮู้ แต่ว่าก็น่าสิบ่น่าขับรถแบบนี้เลยเนาะ แต่จะจ่มอยู่นี่ล่ะ เพราะว่าบ่ได้ลงไปฮ้ายเขาดอก เฮาก็ถือว่าเฮาก็ค่อยไปค่อยมา ใจเย็น จั่งบ่มีเรื่องกัน แล้วแล้ว เอาหอม หอมนี่ไปใส่ต้มปลา ไปไว้ใส่ก็ได้กับต้มปลา เดี๋ยวสิลาบปลานะคะ ปลาได้มาใหม่ๆ พี่น้อง ดิ้นตามๆ มาเลย ใส่ไข่ ดิ้นตามๆ เนี่ย ดิ้นตามๆ โอ้ ดิ้นมาในรถตามๆ มาเลยนะ ดิ้นอยู่ในรถนะคะ เพิ่นเอาถิ่มใส่กระบะให้สองตัว เพิ่นขึ้นปลาเนาะ ขอบคุณเพิ่นละบ่ ขอบคุณนะคะ เจ๊สุนะคะ พี่สุนะคะ สุกัญญา วงศ์แหวน ดาบตำรวจหญิงสุกัญญา วงศ์แหวนนะคะ ที่อนุเคราะห์ปลาสองตัวแซ่บๆ มาให้ป้าอู้นะคะ เฮ็ดเมนูลาบปลา เพิ่นบ่ได้ไปหาเพิ่นก็บ่ได้กินเด้อนี่ ซื้อเอากะแพง ไปหาเพิ่น เพิ่นก็ให้ซื่อๆ ดีใจหลาย ขยัน ขยัน คนขยัน บอกลุงดาบอยู่ว่าให้ขยันคือเจ๊สุ ใส่หยังแหน่ล่ะ น้ำปลา เกลือ พริก ข้าวคั่ว ผงนัวจักหน่อย มะนาว เบิ่งแล้วเป็นตัวอย่างว่าผู้หญิงผู้เดียวเนาะ เลี้ยงลูกขยันแฮง ก็เอาเป็นตัวอย่างเลยค่ะ บ่แม่นเขาเอาเป็นตัวอย่าง ควรสิเป็นตัวอย่างเลยแหละ เฮาเนี่ยต้องเฮ็ดแบบลาวนะคะ ขยันแฮง หอมใส่ดังตัวนั้น ใส่หอมเจียว โอ้ย ฝนจังได้จังมาตกแฮง แล้วว่าพายุแล้วก็ อง สำหรับเมนูลาบปลาปึงนะคะ สูตรผู้พาเพลินนะคะ ไปลองให้เบิ่งเมนูแซ่บๆ นะคะ ลาบปลานะคะ ก็สิได้บ่อ้วนเด้อพี่น้อง กินปลาไม่อ้วนและฉลาดนะคะ ฉลาดคัก ใครที่เข้ามาชมแล้วนะคะ ท่านใดที่เข้ามาชมแล้ว อย่าลืมกดไลค์ กดแชร์ กดติดตามนะคะ ช่องผู้พาเพลิน แล้วก็อย่าลืมกดกระดิ่งนะคะ เพื่อบ่พลาดชมคลิปใหม่ๆ เมนูเด็ดๆ เมนูแซ่บๆ ของผู้พาเพลินนะคะ ถ้าสิว่ามื้อนี้เป็นหยังผมคือบ่รวบผมเฮ็ดอาหาร อันสระผมใหม่ค่ะ ผมบ่ทันแห้งก็อย่าว่ากันเด้อ เฮ็ดกินเอง บ่ได้เฮ็ดขายนะคะ ถ้าเฮ็ดขายก็รวบเก็บใส่หมวกปุ๊บปั๊บเนาะ เฮ็ดกินเอง ลุงดาบกินได้เบิดนั่นล่ะ แต่ว่าต้องเฮ็ดสะอาดเว้ย เฮ็ดตาเหลือกใส่ อ๋อ อู้เฮ็ดแซ่บดวง เฮ็ดสะอาดนะคะ พ้อกันใหม่คลิปหน้านะคะ เหตุด่วนเหตุร้ายแจ้ง 191 ที่จุดเกิดเหตุ 9 ไฟไหม้ ไฟฟ้าลัดวงจร 199 ที่จุดเกิดเหตุ 191 นะคะ พ้อกันใหม่คลิปหน้า บ๊ายบาย